캐스퍼가 전기차로 변신하면서 차체 크기 외에도 많은 변화를 겪었습니다. 초반 캐스퍼 모델에는 요즘 흔치 않은 할로겐 램프가 탑재되어 있었는데요. 이 할로겐 램프가 광량이 적다 보니 캐스퍼 차주들은 야간 운전에 꽤나 불편함을 겪었습니다. 그래서 이번에는 LED 램프가 탑재될 예정이라고 하네요. 삼각형 그릴 패턴과 둥근 헤드램프 디자인은 기존 캐스퍼와 비슷한 틀을 가지고 있습니다. 하지만 휠과 전면 그릴은 변경되어서 전기차 특유의 감성을 잘 살렸습니다. 충전부는 니로 EV와 동일하게 전면부에 위치해 있네요. 아무래도 차체가 커질 경우 기존 모델보다 실내 공간감을 더 넓게 가져갈 수 있겠죠. 게다가 디지털 클러스터와 센터 디스플레이가 기존보다 더 크게 업그레이드 되었으며 칼럼식 기어 노브도 탑재될 것이라고 하네요. 확실히 기존의 귀여운 느낌보다는 세련된 이미지가 더 강조될 것 같습니다.